హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు విలేజ్ బర్డ్స్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, చిన్న పిల్లలు పుట్టిన తర్వాత మనకు ఫస్ట్ మంత్ ఉండి సెకండ్ మంత్లో అవి కళ్ళు మూసుకపోవడం కావచ్చు, శ్వాస తీసుకొని ఇబ్బంది కావచ్చు, వేరే ఇతర సమస్యలతో కానీ లేకపోతే పోల్ పాక్స్ లాంటి కురుపులతోని అవి చనిపోవడం జరుగుతూ ఉన్నది. ఈ పిల్లలు బ్రతకాలి అంటే, మన పిల్లలు చనిపోకూడదు అంటే ముఖ్యంగా మనం 3 విషయాలు గుర్తుపెట్టుకోవాలి. ఈ 3 ముఖ్యమైనవి. మనకు కొంతమంది నిర్లక్ష్యం చేయడం వల్ల కావచ్చు, లేకపోతే ఎందుకులే బ్రతుకుతాయి అనే ఉద్దేశంలో కావచ్చు, వాళ్ళు ఆ వ్యాక్సిన్ చేయక మంచిగా ఉన్న పిల్లలు కూడా ఆటోమేటిక్గా వారం 10 రోజుల్లో కానీ నెల రోజుల్లో కానీ చనిపోవడం జరుగుతూ ఉన్నది. మరి మనం ఏం చేయాలని తెలుసుకోవాలి. వీడియోలో కొత్త మన ఛానల్ చూసేవాళ్ళైతే సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి, వీడియో మొత్తం పూర్తిగా చూడండి. పిల్ల పుట్టిన ఫస్ట్ డే ఖచ్చితంగా లసోట కంటి చుక్కలు అనేది వేస్తూ ఉండాలి. నెక్స్ట్ డే ఏదైనా ఒక యాంటీబయాటిక్ ప్లస్ బలం టానిక్ అనేది ఒక 3 రోజులు వాడుకోండి. తర్వాత 11వ రోజు నుండి 15 రోజుల మధ్యలో ఐబీడీ ఉంటుంది, గంబోరా వ్యాక్సిన్ అని చెప్పి, అది కూడా మీరు కంటి చుక్కలు వేసుకుంటూ ఉండాలి. అది వేసిన తెల్లారి లివర్ టానిక్ అయితే ఒక 3 రోజుల 5 రోజుల వాడుతూ ఉండాలి. అప్పటికి కూడా పిల్లలు కొన్ని పిల్లలు వీక్ అవుతూ ఉంటాయి. దాన్ని మనము పరిస్థితిని బట్టి దానికి ఇచ్చే ఫీడ్ కానీ మెడిసిన్ కానీ అదనంగా ఒకరోజు పెంచుకోవాల్సి వస్తూ ఉంటుంది. 1 మంత్ దాటిన తర్వాత పిల్లలకైతే మనకు ముక్కుల మీద పోల్ బాక్స్ వచ్చి పిల్లలు వీక్ అయి చనిపోతూ ఉంటాయి. వాటి కోసం మనం ప్రత్యేకంగా పోల్ బాక్స్ వ్యాక్సిన్ ఉంటుంది. అది 45 రోజుల నుండి 50 రోజుల మధ్యలో మన మీద ఖచ్చితంగా పోల్ బాక్స్ వ్యాక్సిన్ కొడుతూ ఉండాలి. ఈ విధంగా ఈ 3 అంశాలు, ఫస్ట్ డే లసోటా వ్యాక్సిన్, 14-15 రోజుల మధ్యలో ఐబీడీ, 45 రోజులు 50 రోజుల మధ్యలో పోల్ పాక్స్, ఈ 3 వ్యాక్సిన్ మీరు ఖచ్చితంగా వేసినట్లయితే మీ కోళ్ళకు దరిదాపు డిసీజులు కానీ ఇన్ఫెక్షన్ కానీ వ్యాధులు రాకుండా ఉంటాయి. కొద్ది మంది పాటిస్తూ ఉన్నారు, కొంతమంది పాటించడం లేదు. మనం చాలా వరకు అయితే వీడియోలు పెడతా ఉన్నాం, కానీ సమస్య వచ్చినప్పుడే మెడిసిన్ వాళ్ళు తీసుకుంటూ ఉన్నారు, కానీ రాకుండా ఏం చేయాలని మాత్రం ఎవరు కూడా గమనించట్లేదు. ఫ్రెండ్స్, కొత్త మన ఛానల్ చూసేవాళ్ళైతే సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి, లైక్ చేయండి. ఇంకా మీకు డౌట్స్ ఉంటే కామెంట్లో తెలియపరచండి. ఓకే ఫ్రెండ్స్.